สบายดีพี่น้อง สบายดียามกลางคืนเนาะ สบายดีเบิดสุผู้สุคน พ้อกันตอนกลางคืน ต้นบักหุ่งเฮาก็เหี่ยวจังซี่แหละ ตลอดอยู่บ่ มื้อนี้ก็มาเลาะเยื้องเบิ่งกะปอมแถวสวนนี่ล่ะพี่น้อง เขียดหยังเต้นไวแท้ ปลูกบักหุ่งไว้ นี่ก็ต้นหมากมี่ แถวสวนนี่แหละมันสิมีบ่มี โอ้โธ่ เขียดหลายเลย เขียดพี่น้อง เห็นมันประจำหั้นนะ ยามเที่ยวสวน มันสิขึ้นบ่ล่ะ มานอนตามใดมันสิอยู่อยู่บ่ ติดตามไปเบิ่งนำกันเนาะ หาตื่มของพ่อใหญ่อ้อย ได้มาสี่ห้าโต เทื่อหมานหั้นนะ เทื่อได้เพิ่ม เทื่อได้เพิ่มก็มี เอาเลาะเบิ่งก่อน นี่เห็นละตัวหนึ่งพี่น้อง นี่ ปอม ตัวน้อย เก่าก็ตัวใหญ่กว่านี่ คือสิตัวน้อยแท้ล่ะ บ่ใหญ่ปานใดตัวนี้ ก็นอนไปแถวหัวนี่แหละ ก็ได้ตัวหนึ่ง เป็นตามีอยู่แบบนี้ มันไปนอนในไส เลาะเบิ่งก่อนพี่น้องเอ้ย ได้เพิ่มจักโตสองโตก็ยังดี ไปตื่มกัน ก็เขียดหลาย ยามนั้นแล่นแซวๆ อยู่ได้กะปอม มายามกลางคืนเราคือบ่ค่อยเห็น แล้วกลางเว็นนั้น มันหลายอยู่ นอนอยู่แถวแคมหัวนี่แหละ คันมีกะ คือมีแต่ตัวใหญ่ๆ ซั้นดอก กลางเว็นน่ะแซวๆ อยู่ พอตกมายามกลางคืนคิดว่าสิขึ้นมานอนแท้ มีแต่เขียด ให้นาคนน้องแล้วเปียกอยู่ตลอด บ่มีซ้ำบ่นี่ เห็นเพิ่มเลยพี่น้อง หางบักใหญ่ คือสิตัวใหญ่อยู่นี่ โอ้ หางบักใหญ่เลย นี่ หางบักใหญ่เลย ตัวใหญ่ขนาดนี้ ได้เพิ่มอีกแล้ว ตัวหนึ่งเป็นสองโตแล้ว คือนอนน้อยแท้เนาะ มีส่ำนี้บ่ ได้ส่ำนี้จักเพิ่มอีกจักสองโตก็โอ้ย พอก้อยพี่น้องเอ้ย นอนสูงเนาะ นอนเหี่ยว นอนเหี่ยวไม้ อันนี้กะปอมแถวท่งแหละพี่น้องเอ้ย เลาะเบิ่งแถวท่งแถวใด นี่ตัวหนึ่งนี่เห็นเนาะ ฮะ กลางไฟเอาเลย เดี๋ยวเราจะซูมให้เบิ่ง นี่ มันนอนแบบนี้ นั่นแหละกะปอม บ่มีแนวน่าสิดึกเอาเด้อเนี่ย สิได้อยู่บ่เลย อุ้ย สิตกแล้วพี่น้อง โอ้ นอนคักเลยนะ มันอาศัยอยู่ตามต้นจิกนี่แหละ มันฮ้อนนะ ยามฮ้อนกลางเว็นแล้วมันลงมา กลางคืนมันก็ขึ้นไปนอน นี่กำลังสิดึกเอา เพิ่มอีกตัวหนึ่งพี่น้องเอ้ย เป็นสามตัว อ้าว สามโตแล้ว มื้ออื่นก็สิพอก้อยอยู่พุ้นจัง เขียดหลายหลาย เขียดนะ เขียดหลายอีหลีเรา เขียดโม่น เดี๋ยวฝนตกกันซุ่มๆ นี่ โอ้ย เยื่องซ้ำสิเอาเขียดนะ แต่ว่าฝนตกแล้วมันบ่อยากกันแซ่บปานใด กระดูกมันจะแข็งบัดนี้ ต้นนี้แต่ละปีมันก็มีทุกปีเด้ เบิ่งก่อน ต้นจิกนี่ ส่งเป็นตามีอยู่ พี่อ้อยมาฉีดยากะให้เพิ่นมาตื่นวาว เพิ่นอยากถิ่มบางสีดแล่น วาวดำๆ มาแต่เทิง นี่วาวตัวนี้แหละ อยากถิ่มบางสีดแล่นวะเนาะ ต้นนี้บ่มีนะ แต่เก่ามีกะป้อมกา ป้อมกาใหญ่ แต่เก่ามันมักมานอน มักมาอยู่ เสียงเด็กน้อยหลิ้นเดือนแจ้งอยู่บ้านน้อยนะ เสียงสนั่น เด็กน้อยหลิ้นเดือนแจ้ง แต่คราวเฮายังน้อย เฮาก็เล่นคือกันนะพี่น้องเอ้ย หลิ้นเดือนแจ้ง หลิ้นหมากอีลุนเนาะ ขีดเส้นเล่น โอ้ย ม่วน เดิกดื่นก็ยังบ่ได้นอน นี่แหละ นี่ก็ยัง 21 โมง เขายังบ่นอน มื้อนี้ก็มาเยื้องกะป้อมเอาเลย ได้สามโตหนึ่งดอก ไปเพิ่มใส่ของพ่อใหญ่อ้อย พ่อใหญ่อ้อยได้สี่ห้าโตก็ได้เป็น 10 เลย เกือบเป็น 10 โตละ เด็กน้อยเล่นหมากอีลุน เล่นหมากอู่ อู่ดึงกันหั่นเด้พี่น้อง ม่วนแต่ยังน้อย เดี๋ยวเขาย่างจักจั่น ย่างจักจั่น เบิ่งตามต้นไม้ซะก่อนพี่น้อง แบบนี้ก็อยู่เซยเนี่ย มักอยู่เป็นพุ่มแบบนี้นะพี่น้อง โตมันบ่ใหญ่ปานใด กะป้อม อยู่มันพุ่มแบบนี้เลย พุ่มตามกลางทุ่งนา ตามนี่มันอยู่ แต่ว่ามันหายากแหละคู่มื้อนี้ บ่คือแต่ก่อน แต่ก่อนน่ะหลายอยู่ กะป้อมหาสิก้อยก็ยากคู่มื้อนี้ พ่อใหญ่อ้อยมาขึ้นหมากพร้าวเมื่อคืนนี่ ขึ้นกลางคืนเลยว่าซั่น ขึ้นอยู่นี่แหละ อู้ นอนอุ้มแคมเถียงนี่ โตบักใหญ่ๆ นี่ น้องเอ้ย เรียบร้อย นอนในอุ้มแคมเถียง เขาดุดหงายต่วนรถติ อีกตัวหนึ่งเดี๋ยวนี้ ของก็ขาด ตัวใหญ่เลย ป้อมคอแดง มื้ออื่นได้ก้อยใส่หมากม่วงแล้ว มื้ออื่นพี่น้องเอ้ย รอรับชมเลย ตะกี้เป็นอุ้มใหญ่แท้นี่ ถ้าแม่จูดปะละ เป็นเติบ เบิดแล้วเว้ย เบิดเท่านี้ จบ อุ้มนี่ก็มีตัวเดียวจ่อย นอนในเทิง บักวีโก้ นอนหน่อยก็ยังบ่ทันได้นอนดอก นี่แฮมแฮมอยู่ใน ผู้เชียงกิกกากกิกกากอยู่ ยืมมือต้นนี้ก่อน มันลงมายามนะ ลงมาเล่นประจำ ที่ก็จะลงมาเล่นต้นม่วงบางทีก็ บ่เห็นซ้ำ ได้บ่หลาย ได้ห้าโต